Haino hai rang puisa manthaino rwgwi khoroknwi borokni bisingo wnglaikha bulai toklai. Patimungo sago dukhu mankha vote achukphang. Patimung Churaibari thana amchaio. Paithago sago dukhu manaino twlangjakha Dharmanagar Hangkor Sakham nogo. Koktwmani bisingtwi sai mankha, rang puisani patimungno rwgwino wnglaikha abohai patimung hwnwi. Aboni yagulo phalnogo manwi paina thangmani jorao khlaijakha botok. Patimung Churaibari thana amchaio. Paithago patimungno twiwi thanao khlaijakha FIR. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. গতকালকে আনুমানিক, গতকাল আনুমানিক 11:30, 12টা নাগাদ আমি গেটে গেছি। কোন গেট? ওটা সিন্টেক্স গেট। চুরাইবাড়ি সিন্টেক্স গেট। গেছি, ওখানে একটা বিশেষ কাজে গেছিলাম। ওখানে গিয়ে হোটেলে গেছি। হ্যাঁ, হোটেলে আমি আইছি। তারপরে এই আওয়ার পরে পিছন থেকে আবার তারা ওই সে ভাই অসীম, অসীম গোপ। কয়েকটা গাড়ি আছে, গাড়ি নিয়ে আমরা ধাওয়া করি আইছে আমাদের। কি গাড়ি নিয়ে? ইকো গাড়ি। ইকো গাড়ি। কে আইছে? বিশ্বজিৎ ঘোষের ভাই অসীম গোপ। অসীম ঘোষ। গোপ, গোপ। গোপ, আচ্ছা। কিরকম ভাই বিশ্বজিৎ আছে? অসত্য ভাই না বিষাক্ত ভাই লাগাই। রেল গেট আইছে তখন রেল লাইন গেটটা খোলানো ছিল, আমি দাঁড়াইছি। দাঁড়ানোর পরে তো রেল লাইন আইছে, তখন এখান থেকে আমার কতগুলো হবে এখানে হবে। কে কে আসলো মাইক? এখানে তো ওই বিশ্বজিৎ ঘোষের ভাই, বিশ্বজিৎ ঘোষ আসছিল, কয়েকজনের সাউন্ড শুনছি। হ্যাঁ, আর মিটু বালা ছিল, বিজু ঘোষ ছিল, অসীম দেবপুরিয়া একটা ছেলে, ওইটাও আছে। আচ্ছা, কি নিয়ে এই মারামারি আপনার, যে মার? কি মানে বিষয়বস্তু কি নিয়ে লাগালাগি? আপনাদের মধ্যে কি চায়? বিগত দিনে কিছু তারার সাথে মানে কিছু আমি কাজ কারবার নিয়ে কিছু সমস্যা ছিল। কি ব্যবসা? যেমন গেটের কিছু কাজ টাজ নিয়ে কিছু। Paithak koktwma swijakmani jora twi sago dukhu manai Dharmanagar Hangkor Sakham nogo sak nairwjagwi tongmani koktwma. Bureau Report, Chini Khorang.